މިދިޔަ ދުވަސްތަކާ ބަލާފަ ހަގީގަތުގަ ޕްރެކްޓިސްއާ ހުރިހާ އެއްޗަކަށް ބަލާފަ ހަމަ ކުޅުން ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ ދަންނަވަން ޖެހޭނެ. އެއީ އެންމެ ރަނގަޅު ޕްރެކްޓިސްއެކޭ އަޅުގަނޑު ބުނާނަން ކުރެވުނީކީ. ކުޅުންތެރިން ވަރަށް ވެސް މަދުކޮށް ދިޔައީ. އެއީ ނެޝަނަލް ޓީމާ އަދި އަންޑަ 19 މުބާރާތާއެކީ އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް ގިނަ ކުޅުންތެރިން ތާށިވެ ތިބި. އަށެއްކަ ވަރަކަށް ކުޅުންތެރިންނާއެކީ ގިނަ ދުވަހު ޕްރެކްޓިސް ކުރަން ޖެހުނީ. އެހެންވީމަ ޕްރެކްޓިސްތައް އެންމެ ރަނގަޅެއް ނޫން. އެހެންނަމަވެސް މިއަދު މެޗު ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ. ކުޅުންގަނޑު ވަރަށް ހަމަ ރީއްޗޭ ދަންނަވަން ޖެހޭ. ޕާސްތަކާ އެއްޗެހި ގިނަ ވަގުތު ކޮންޓްރޯލް ކޮށްގެން ހަމަ ވަރަށް ޗާންސަސް ކްރިއޭޓް ކުރި. ދެން ހިތްހަމަޖެހޭ މޮޅުވީމަ. ދެން މާ ގިނަ ގޯލްތަކެއް އަދި ނުޖެހުނު ކަމުގަ ވިޔަސް ޖުމްލަކޮށް ހަމަ މެޗާ ދޭތެރޭ ހިތްހަމަޖެހޭ. މިދިޔަ އަހަރަށްވުރެ ލީގު އޯޕަންކޮށް ފެންނަނީ، ހާއްސަކޮށް ނިއު ރެޑް ތަންކޮޅެއް ބަލިކަށިކޮށް ތިމާ. ކިހިނެއް މޯހަންގެ ނަޒަރުގަ މި ރޭސް ލީގު އޯޕަން ވުމަށްވުރެ އަޅުގަނޑަށް ހީވަނީ ލީގުގެ މި ކްލަބްތަކުގެ ހާލަތުތައް މާ ގޯސްކޮށް ކަންނޭނގެ މި އުޅެނީ ހަގީގަތުގަ. މިހާރު ތެދުތެދަށް ދަންނަވާ ކަމަށް ވެއްޖިއްޔާމު ހަމަ ގިނަ ޓީމްތައް މިއުޅެނީ ފައިނޭންޝަލީ ހަމަ ވަރަށް ބޮޑު މައްސަލަތަކެއްގެ ތެރެއަކަށް ހަމަ ތިބޭފުޅުންނަށްވެސް އިނގޭނެ ހަމަ. އެހެންވީމަ މި ކިރިޔާ އައިސް ކުޅެލާ ޓީމްތަކާ ހަމަ ދެން ޕްރެކްޓިސް ކުޑަކުޑަކޮށް ކޮށްލެވޭ ޓީމްތަކާ ދެން ތަންކޮޅެއް ރަނގަޅަށް ކޮށްލެވޭ ޓީމްތަކާ އެކަހަލަ ގޮތަކަށް މިދަނީ. މިއަހަރު، މިދިޔަ އަހަރަށްވުރެ ވެސް ހަގީގަތުގަ ކްލަބްތައް ހާލު ބޮޑުކޮށް މި ފެންނަނީ. އެހެންވީމަ މީ ކަންނޭނގެ ބޮޑަށް މިހާރު ވިސްނަންވީ ކަމަކީ، އަންނަ އަހަރަށް ކިހިނެއްތޯ ވާނީ، ކިހިނެއްތޯ ހެދޭނީ، ކިހިނެއްތޯ ހަދަން ޖެހޭނީ. މީގެ ހައްލުތަކާ އެއްޗެހި މިހާ ކުރިއްސުރެ ހޯދަން ނޫޅެފިއްޔާ މީ ވަރަށް ބޮޑު މައްސަލައަކަށް ވެގެން ދާނެ. ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މިކޮޅުން ފެނުނީ ވިކްޓަރީ އެއްވެސް ޕްރެކްޓިހެއް ނުކެރޭ އައިސް ކުޅުންތަން. ދެން އަޅުގަނޑުމެންނަކަށް ނޭނގެ ތިމަރަފުއްޓާ ފެހެންދޫގެ ހާލަތެއް، ކިތައް ޕްރެކްޓިސް ކަމެއް ކުރީކީ ނުކުރާ ކަމެއް. އެ އެއްޗެހީގެ ހާލަތެއް ނޭނގެ، ރަނގަޅަށް ބަލާލީމަ އެނގޭނެ. އެހެންވީމަ މި ހާލަތަށް މި އެންމެ ބޮޑު ލީގްގަ ކްލަބްތައް ދިޔާމަ މީ ވަރަށް ވިސްނަން ޖެހޭނެ ކަމެއް މިހާ ކުރީ ބައިގަ އެ ހިސާބަށް ދިޔާމަ. އެ އަދި ލީގްގެ އިތުރު އެއްބުރު އެބަ، އަދި އެފްއޭ ކަޕް އެބަ، ގައުމީ މުބާރާތް އެބަ ޝެޑިއުލްގަ. ދެން އަޅުގަނޑަށް ނޭނގެ ކިހިނެއް ކަމެއް ހަދާނީކީ އެއްޗެހިތައް ހުރިހާ ކަމެއް އެޑްޖަސްޓް ކުރަން. ނަމަވެސް މި ހުރިހާ މުބާރާތެއް އޮތުމާ އެކީގަ މި ހާލަތަށް ކްލަބްތައް މިހާ ކުރީ ބައިގަ ވެއްޓުނީމަ މީ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެކޭ އަޅުގަނޑު ދަންނަވާނީ. ހަމަ ހުރިހާ އެންމެން ވެގެން މިކަމަށް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. ވިކްޓަރީ މިހާ ދުވަސް ޕްރެކްޓިސް ނުކޮށް ދިޔައީ ކީއްވެތޯ އެވެސް އަޅުގަނޑަށް ހީވަނީ ބަލަން ޖެހޭ ކަންތައް ހެން ހަގީގަތުގަ. ދެން ބުނާ ބާކީ މިއޮތީ 3 މަސް މި އަހަރުގެ. އަދި ލީގުގެ އެބަ އަދި ނުކުޅެ އެބަ ދިގު މުބާރާތް. ދެން އެ ފެންވަރަށް ކިހާ ބޮޑު އަސަރެއް ކުރާނެ ކަމަށް ހަމަ ފައްތާލަން ކުޅެން މި ޖެހެނީ. މީގަ މި މާޔޫސްކަން މާ ބޮޑުކޮށް ނޭނގެ އިނގޭތޯ. ހަގީގަތު ތެދުތެދަށް އަޅުގަނޑަށް އަޅުގަނޑު ޓީމާ ދޭތެރޭ ހަމަ މާޔޫސްކަން ވަރަށް ބޮޑުކޮށް ފެންނަނީ. އެއީ ޕްރެކްޓިސްތައް މި ބުނާހެން ދިއުމާ ހަމަ މި ކަންތައްތައް ހުރުމާއެކީގަ ދެން އަޅުގަނޑަކަށް އެހެން ކްލަބެއްގެ އެ ބައިގެ ވާހަކަ އެންމެ ރަނގަޅަށް ދައްކާހެން ނޭނގޭނެ. އެހެންނަމަވެސް ފެންނަ މަންޒަރަށް ބަލާ ބުނަން ޖެހެނީ ހަމަ ވިކްޓަރީގެ ހާލަތު މިދި ވަރަށް ދަށްކޮށް ގޮއްސޭ. ދެން ތިބި ޓީމްތަކުގެ ހާލަތެއް ހަމަ ގޯސްކޮށް ފެންނަމުން މި ދަނީ ހަމަ ކޮންމެ ކްލަބެއްގެ ވެސް. އެހެންވީމަ މި ހުރިހާ ކަމެއް އެބަ ހުއްޓޭ. މި ހުރިހާ ކަމަކާ އެކީގަ މި އަޅުގަނޑަކަށް ހިއެއްނުވޭ މި ގިނަ ޓީމްތައް ދެން މިތަނަށް އައިސް މި ކުޅެނީކީ، މި އަޅުގަނޑަށް ހީވާ އެއްޗެއް އިނގޭތޯ. ކުޅެނީކީ ކޮންމެހެން މޮޅެއްވާކަށް ނޫނީ ކާމިޔާބެއް ހޯދާކަށޭކޭ. އެއަށްވުރެ ބޮޑަށް އެއްކަލަ މެޗެއް ނުކުޅެ ދުއްވާ ނުލާން ވެގެން ހަމަ މެޗެއް ކުޅެލަން އަރާ ކަހަލަ ގޮތަކަށް ފެނިގެން މިދަނީ. އަޅުގަނޑަށް ހީވަނީ ހަމަ ދިގު ދެމިގެން ދާވަރަށް މި މަންޒަރު ބޮޑުވަމުން ދާނެ. ދެން އަދި ތިލަ ވާނެ ކަންނޭނގެ ހަމަ ނޫސްވެރިންނަށް ވެސް މީގެ ވަރަށް ގިނަ ކަންތައްތައް ތިބޭފުޅުން ހޯދަން އުޅެފި ކަމަށް ވެއްޖިއްޔާމު ހަމަ ކްލަބްތަކުގެ ހާލަތުތައް ވަރަށް ބޮޑަށް ހަމަ ތިލަވެގެން ދާނެ ކަން ޔަގީން. މިކަމަށް ކޮންމެސް ބަޔަކު ޒިންމާވެގެން މިކަން ހައްލުކުރަން މި އަހަރު ވެސް ނިންމަން އެބަޖެހޭ ކަންނޭނގެ. މީ ވަރަށް މުހިއްމު ކަމެއްހެން އަޅުގަނޑަށް ހީވަނީ.